హాయ్ అండి, వెల్కమ్ టు సౌజన్యాస్ కిచెన్. ఈరోజు మైక్రో ఓవెన్లో స్వీట్ కార్న్ని తొక్క తీయకుండా డైరెక్ట్గా అలాగే పెట్టి ఎలా ఉడికించుకోవాలో చూద్దామండి. ముందుగా ఎన్నైతే ఉడికించుకోవాలనుకున్నారో అన్నిటినీ తీసుకోవాలి. తర్వాత వీటిని తీసుకొని డైరెక్ట్గా ఓవెన్లో పెట్టేసుకొని ఒకదానికొకటి అంటుకొని లేకుండా కాస్త విడిగా పెట్టుకోవాలి. తర్వాత మైక్రో హై పవర్ లెవెల్స్ని బటన్ని ప్రెస్ చేసుకొని 3 నిమిషాలు టైంని పెట్టి స్టార్ట్ బటన్ని ప్రెస్ చేసుకోవాలి. మూడు నిమిషాల తర్వాత వీటిని బయటికి తీసుకోవాలి. స్కిన్ ఎక్కువగా ఉన్న కాన్ అయితే 3 నిమిషాలు టైం సరిపోదండి, మరొక 2 నిమిషాలు పెట్టుకొని ఉడికించుకోవాలి. స్కిన్ తక్కువగా ఉన్న కాన్ అయితే తొందరగా ఉడికిపోతుంది, 3 నిమిషాలకే మెత్తగా ఉడికిపోతాయి. తర్వాత వీటిని తొక్కను తీసుకోవాలి. ఇప్పుడు వీటిపైన కొద్దిగా సాల్ట్ని కానీ కారంని కానీ అప్లై చేసుకోవాలి. ఇలా నిమ్మకాయతోటి అప్లై చేసుకున్నామంటే పుల్ల పుల్లగా కారం కారంగా చాలా టేస్టీగా ఉంటుంది. ఈవినింగ్ స్నాక్గా ఇలా స్వీట్ కార్న్ని తీసుకోవచ్చండి, చాలా స్పైసీగా ఉంటుంది. ఈ వీడియో మీకు నచ్చినట్లయితే మీరు కూడా తప్పకుండా ట్రై చేయండి. అలాగే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.